బాబు రెడీ బాబు. హాట్ కెమెరా యాక్షన్. ఇప్పుడు అయన్నొద్దు, పాయింట్కి రా. హాయ్ ఫ్రెండ్స్, దిస్ ఇస్ టెక్ అన్బాక్సింగ్. ఈరోజు అన్బాక్స్ అయిపోయింది నాయిస్ పవర్ అండి, బ్లూటూత్ హెడ్ ఫోన్స్ ఇవి. సో ఒకసారి మనం సీల్ బ్రేక్ చేసి అండ్ బాక్స్ మీద ఏమేమి ఇచ్చారో చూద్దాం ఒకసారి. సో నేను ఆల్మోస్ట్ అమెజాన్ ఫ్లిప్కార్ట్ మొత్తం వెరిఫై చేస్తాను, నాకైతే ఎక్కడ ఫైండ్ అవుట్ చేయలేదండి ఇది. సో నాకు ఓన్లీ నాయిస్ వెబ్సైట్లో మాత్రమే దీని స్టాక్ అయితే అవైలబిలిటీ ఉంది. సో చూద్దాం ఫస్ట్ ఆఫ్ ఆల్. అండ్ టాప్లో చూస్తే మనకి లెఫ్ట్ సైడ్ నాయిస్ అని చెప్పి ఉంది అండ్ లోగో అయితే మెన్షన్ చేశారు. అండ్ నాయిస్ పవర్ అయితే మెన్షన్ చేశారు, పవర్ హౌస్ ఆఫ్ పర్ఫార్మెన్స్ అని చెప్పి మెన్షన్ చేశారు. అండ్ కింద చూస్తే మనకి డిజైన్ ఇన్ ఇండియా అని చెప్పి, ఫెమినా అని చెప్పి, సమ్ ఇండియాస్ మోస్ట్ ప్రామిసింగ్ బ్రాండ్ అని చెప్పి ఇక్కడ బాటిల్లో మెన్షన్ చేశారు. అండ్ ఇక్కడ చూస్తే మనకి బ్లూటూత్ హెడ్ ఫోన్స్ అయితే మెన్షన్ చేశారు. అండ్ చిన్న మనకి ట్రాన్స్పరెంట్గా లోపలైతే హెడ్ ఫోన్స్ ఎలా ఉంటాయని కనిపిస్తుంది ఒకసారి మనకి. సో మనకి లెఫ్ట్ సైడ్ చూస్తే మనకి లిసన్ టు ద నాయిస్ విత్ ఇన్ అని చెప్పి ఒక చిన్న స్లోగన్ అయితే మెన్షన్ చేశారు. అండ్ బాటంలో అయితే ఏమీ లేదు, అండ్ రైట్ సైడ్ కూడా ఏమీ లేదండి. అండ్ టాప్లో కూడా అయితే ఏమీ లేదు, జస్ట్ హుక్ మాత్రమే ఉంది. సో బ్యాక్ సైడ్ చూస్తే కొన్ని స్పెక్స్ అయితే మెన్షన్ చేశారు. ఇక్కడ టాప్లో నాయిస్ పవర్ అని చెప్పి మెన్షన్ చేస్తుంది. అండ్ ఆనిక్స్ బ్లాక్ అని చెప్పి అయితే మెన్షన్ చేశారు ఇక్కడ. అండ్ ఇది 24 hours ప్లేబ్యాక్ టైంతో వస్తుంది అంటున్నారు. అండ్ 40mm డ్రైవర్స్తో అంటున్నారు. అండ్ ఇన్స్టంట్ వాయిస్ అసిస్టెంట్తో వస్తుంది చెప్పి. అండ్ బ్లూటూత్ 5.0తో వస్తుంది చెప్పి. అండ్ Instacharge అంటున్నారు. అండ్ హ్యాండ్స్ ఫ్రీ కాలింగ్ అంటున్నారు. అండ్ ఇన్బిల్ట్ మైక్ ఉంటుంది అనమాట. అండ్ ఇక్కడ బాటమ్ చూస్తే కొన్ని మ్యానుఫ్యాక్చరింగ్ ఇంపోర్టింగ్ ఇన్ఫర్మేషన్ ఉంది. అండ్ ప్రైస్ మెన్షన్ చేశారా? ప్రైస్ చూస్తే మనకి ఇక్కడ 3,999 ఉందండి. సో నేనైతే 1,399 రూపీస్కి పర్చేస్ చేశాను, 1,399 రూపాయలకి. సో ఒకసారి మనం సీల్ బ్రేక్ చేసి అండ్ లోపల ఏమేమి కంటెంట్ ఇచ్చారో చూద్దాం. ఓకే, సో ఫస్ట్లో మనకి టాప్లో మనకి ఇక్కడ హెడ్సెట్ కనిపిస్తుంది. సో తీసి పక్కన పెడదాం. సో హెడ్సెట్ ఈ విధంగా ఉందండి. సో సార్ పక్కన పెడదాం. లోపల ఏమేమి ఇంకా రిమైనింగ్ ఏమేమి ఇచ్చారో చూద్దాం. సో లోపల చూస్తే మనకి సో అంతే అండి, ఇంకైతే ఏమీ ఇవ్వలేదు. అండ్ ఇది ఒకటి ఇచ్చారు. ఓకే, ఒకటి వచ్చేసరికి 3.5mm to 3.5mm ఆడియో జాక్ ఒకటి ఇచ్చారు. అండ్ నెక్స్ట్ చూస్తే మనకి ఇక్కడ USB A to USB Type-C ఛార్జింగ్ కేబుల్ అయితే ఇచ్చారు ఒకటి. చిన్న పేపర్ వర్క్ ఇచ్చారండి, జస్ట్ ఓన్లీ నాయిస్ గురించి. అండ్ ఇది వారంటీ ఇన్ఫర్మేషన్ అయితే కాదు, బట్ ఇక్కడ మన డీటెయిల్స్ అయితే షేర్ చేయొచ్చు అని చెప్పి చిన్న వాట్సాప్ నెంబరు అండ్ ఈమెయిల్ ఐడి ఇచ్చారు మనకి ఇక్కడ. సో ఇది ఓవరాల్గా మనకి ఇచ్చింది. అండ్ మనకి పెద్దగా పేపర్ వర్క్ కూడా ఏం లేదు లోపల. సో హెడ్సెట్ చూస్తే ఈ విధంగా ఉన్నాయండి. సో ఈ విధంగా వస్తాయి. ఓకే, చాలా ఫ్లెక్సిబిలిటీ బాగానే ఉంది. సో ఇక్కడ మనకి చూస్తే నాయిస్ బ్రాండింగ్ అయితే ఉందండి. అండ్ ఇదొకటి. ఈవెన్ ప్యాడింగ్ కూడా చాలా స్మూత్గా ఉంది. అండ్ ఈవెన్ పైన కుషన్ కూడా బాగానే ఉంది. చూస్తే లోపల కుషన్ మనకి మెటల్లా ఉంది నాకు తెలిసి. ఐ డోంట్ థింక్ సో, మెటల్ కాదులేండి, ఇది ప్లాస్టిక్ అనుకుంటా. సో మెటల్ అయితే ఈ విధంగా ఫ్లెక్సిబిలిటీ అయితే ఉండదు. సో ఐ థింక్ ప్లాస్టికే కాకపోతే పైన చూస్తే సాఫ్ట్ లెదర్ ప్యాడింగ్ ఇచ్చారు పైన టాప్లో. బట్ అండ్ ఇక్కడ చూస్తే మనకి కొన్ని నాయిస్ పవర్ అని చెప్పి అండ్ 500 mAh బ్యాటరీ యూస్ చేసి అంటున్నారు. ఇన్పుట్ అవుట్పుట్ వోల్ట్ అయితే ఇచ్చారు. అలాంగ్ విత్ సమ్ సేఫ్టీ ఇన్ఫర్మేషన్ అయితే మెన్షన్ చేశారు లోపల. సో మీకు కనిపిస్తుందో లేదో. అండ్ ఓకే, ఇక్కడ చూస్తే నాయిస్ రైట్ సైడ్ మనకి నాయిస్ అయితే బ్రాండింగ్ ఉంది. అండ్ ఎక్స్టెన్షన్ వచ్చరికి మెటల్తో ఇస్తున్నారు. అండ్ వాల్యూమ్ అప్ అండ్ డౌన్ బటన్ అండి. అండ్ ఇక్కడ పవర్ అండ్ పవర్ ఆఫ్ బటన్ ఇది. అండ్ Type-C ఛార్జింగ్ పోర్ట్ అండి ఇది. అండ్ ఇది 3.5mm ఆడియో జాక్ ఇది. అండ్ మైక్ ఒకటి ఇచ్చారు. సో లెఫ్ట్ సైడ్ అయితే మనకైతే ఏం కనిపించట్లేదు లెఫ్ట్ సైడ్ మనకి. సో ఒకసారి మనం మొబైల్ కనెక్ట్ చేసి అండ్ ఎలా కనెక్ట్ అవుతుందో చూద్దాం ఒకసారి పేరింగ్. సో ముందుగా పవర్ ఆన్ చేద్దామండి. సో పవర్ ఆన్ అయింది. అండ్ బ్లూటూత్ అయితే కనెక్ట్ చేసి చూద్దాం. సో ఆల్రెడీ మనకి పవర్ ఆన్ చేయగానే ఇక్కడ నాయిస్ పవర్ అని చూపిస్తుంది ఇక్కడ మనకి.
సో కనెక్ట్ చేద్దాం. యా, సో కనెక్ట్ అయితే అయిపోయింది. సో చూద్దాం ఒకసారి ఒక 2 days యూస్ చేసి, అండ్ దీని ఆడియో క్వాలిటీ ఎలా ఉంది, అండ్ ఈవెన్ ఇది నాకు కొంచెం చూడటానికి అయితే బిల్డ్ క్వాలిటీ వైజ్ బాగానే ఉంది. బట్ లాంగ్ టర్మ్ రివ్యూ చేసేప్పుడు మాత్రమే మనం ఏమైనా కాన్స్ ఏమైనా ఉన్నాయో లేదని ఐడెంటిఫై చేయొచ్చు మనం. సో ఒకసారి చూద్దాం, ఒకసారి 2 days యూస్ చేసి నేను కంప్లీట్ రివ్యూ అనేది మీకు నెక్స్ట్ వీడియోలో ప్రజెంట్ చేస్తాను. హాయ్ ఫ్రెండ్స్, ఐమ్ బ్యాక్ అగైన్. సో మనం ఆల్రెడీ నాయిస్ పవర్ వైర్లెస్ ఇయర్ ఫోన్స్ అన్బాక్స్ చేసామండి. సో నేను ఆల్మోస్ట్ మోర్ దెన్ 2 days నుంచి యూస్ చేస్తున్నాను. సో ఇప్పుడు దాని ప్రాసెస్ కాన్ కొంచెం మాట్లాడుకుందాం, రెండు కలిపి చెప్పేస్తాండి ఒకేసారి. సో ఫస్ట్ మాట్లాడుకోవాల్సిన డిజైన్ వైజ్ చెప్పాలంటే మంచి డిజైన్లో తీసుకొచ్చారు. ఈవెన్ చూడటానికి మంచి ప్రీమియం ఫీల్ అయితే ఉంది. అండ్ ఈవెన్ ఈ ఎవరైతే మనం ఎవరైనా మనం యూస్ చేసినప్పుడు ఎవరైతే లాంగ్ సైడ్ నుంచి చూస్తారో డెఫినెట్లీ వాళ్ళకి మన ఒక ప్రీమియం సెగ్మెంట్ హెడ్సెట్ యూస్ చేస్తున్న ఫీలింగ్ అయితే ఖచ్చితంగా కలిగిస్తుందండి. సో ఆ విషయంలో డెఫినెట్లీ నాకైతే నచ్చింది ఓవరాల్గా డిజైన్ వైజ్. అండ్ నెక్స్ట్ మాట్లాడుకోవాల్సిన బిల్డ్ క్వాలిటీ కూడా మంచి క్వాలిటీ ప్లాస్టికే యూస్ చేశారు. అండ్ ఈవెన్ ఎక్స్టెన్స్ కూడా మన మెటల్తోనే వస్తుంది. అండ్ ఈ లోపల ఉన్నది నాకు కరెక్ట్గా గ్యారంటీ తెలియట్లేదండి, ఇది ప్లాస్టిక్ లేదంటే మెటల్ అనేది. బట్ వెరీ లైట్ వెరీ థిన్ మెటీరియల్ యూస్ చేస్తారు లోపల ఏదైతే ఉందో, ఏదో ప్లాస్టిక్ ఆర్ మెటల్. సో వెరీ థిన్గా ఉంటుంది. బట్ ఎందుకంటే మనకి తెలిసిపోతుంది ఇక్కడ మనకి, సో అంత ఈజీగా ఎక్స్పాండ్ అవ్వదు. సో నాకు తెలిసి వెరీ లైట్ వెయిట్ వెరీ థిన్ మెటీరియల్ అయితే యూస్ చేస్తారు లోపల. బట్ నాకు తెలిసి పర్లేదు, బాగానే ఉంది నాకు తెలిసి. అండ్ నెక్స్ట్ చూస్తే ఈవెన్ ప్యాడింగ్ కూడా ఇది బాగానే ఉందండి. సో మనకైతే పెద్ద ఇష్యూస్ లేవు. అండ్ నెక్స్ట్ చెప్పుకోవాల్సింది ఇయర్ కప్స్ ఫినిషింగ్ అయితే బాగానే ఉంది, లాంగ్ రన్ కూడా బాగానే ఉంది. బట్ ఏంటంటే ఇది ఆన్ ఇయర్ ఫోన్స్, సో మనకి కంప్లీట్ ఇయర్ని అయితే కవర్ చేయదండి. సో ఇయర్ మీద ఉంటుంది. సో అది కొంచెం నాకైతే డిస్కంఫర్ట్గా ఉంటుందన్నమాట. నేను ఎక్కువగా ఓవర్ ది ఇయర్ ఫోన్స్ అయితే నేను ప్రిఫర్ చేస్తాను. సో ఇది నాకు కొంచెం అంత అన్కంఫర్టబుల్గా అనిపించింది ఓవరాల్గా నేను సాంగ్స్ వినేటప్పుడు, ఎందుకంటే ఇయర్స్ మొత్తం కవర్ అవ్వు, అదొకటి మేజర్ మైనస్ ఇది. అండ్ ఓవరాల్ బిల్డ్ క్వాలిటీ వైజ్ చెప్పాలంటే నాకు అయితే నచ్చింది, సింపుల్గా చెప్పాలంటే. అండ్ నెక్స్ట్ మాట్లాడుకొస్తుంది కాల్ క్వాలిటీ అండి. కాల్ క్వాలిటీ వైజ్ నాకైతే చాలా క్లీన్గా ఉందండి. నేనైతే జనరల్గా రికమెండ్ చేయను హెడ్సెట్స్ అనేవి, బట్ తప్పనిసరి అయితే డెఫినెట్లీ యూస్ చేయాల్సింది ఎవరైనా కానీ. సో నేనైతే టెస్ట్ చేశాను. అండ్ మన మొబైల్ అయితే కనెక్ట్ చేసి ఇక్కడ మొబైల్ వదిలేసి నెక్స్ట్ రూమ్లో టెస్ట్ చేశాను. అండ్ ఈవెన్ ఓవర్ పార్కింగ్ ఏరియాకి వెళ్ళి టెస్ట్ చేశాను. ఆల్మోస్ట్ 15 meters వరకు ఉంటుంది డిస్టెన్స్ అనేది. సో ఎక్కడ వాయిస్ బ్రేక్ అవటం కానీ వాయిస్ ల్యాగ్ అవటం కానీ నాకైతే ఎటువంటి ఇష్యూస్ ఫేస్ చేయలేదు. చాలా క్లీన్గా ఉంది. వెరీ లిమిటెడ్గా నాకు బ్యాక్గ్రౌండ్ నాయిస్ అయితే క్యాప్చర్ చేసింది, వెరీ లిమిటెడ్ కంపేర్ టు ఈ సెగ్మెంట్లో ఉన్న వేరే హెడ్సెట్తో కంపేర్ చేస్తే డెఫినెట్లీ బెస్ట్ కాలింగ్ పర్పస్ చెప్పాలంటే. సో నాకు ఇది ఓవరాల్గా నాకు అనిపించింది. ఈవెన్ కనెక్టివిటీ, బ్లూటూత్ కనెక్టివిటీ కూడా చాలా బాగుందండి, చాలా క్విక్గా పేర్ అవుతుంది. ఈవెన్ మనం ఒక డివైస్ నుంచి ఇంకో డివైస్కి చేంజ్ అవుతున్నప్పుడు కూడా, షిఫ్ట్ అవుతున్నప్పుడు సో చాలా ఈజీగా పేరింగ్ అవుతుంది. సో అదొకటి నాకు నచ్చింది. అండ్ నెక్స్ట్ మాట్లాడుకోవాల్సిన సౌండ్ క్వాలిటీ, ఇది నాకు కొంచెం డిసప్పాయింట్ అనిపించింది. సో చెప్తాను మీకు ఓవరాల్గా. కంప్లీట్ ఫ్లాట్ సౌండ్ అండి. అండ్ ఏదర్ వైడ్ టెస్ట్ చేశాను, వైర్లెస్ టెస్ట్ చేశాను, ఈవెన్ iOS డివైస్తో టెస్ట్ చేశాను, అండ్ ఆండ్రాయిడ్ డివైస్ కూడా టెస్ట్ చేశాను. సో ఈవెన్ ఆండ్రాయిడ్ డివైస్లో నేను ఒక ఈక్వలైజర్ ఇన్స్టాల్ చేసే యాప్ దానిలో టెస్ట్ చేసి చూశాను. ఈక్వలైజర్ చూస్ చేసినప్పుడు నాకు సౌండ్ కొంచెం అన్కంఫర్టబుల్ అనిపించింది చేంజ్ చేస్తున్నప్పుడు. దీంట్లో ఇచ్చిన ఇన్బిల్ట్ ఏదైతే ఉందో ఆడియో సౌండ్ క్వాలిటీ, సో దాని అవుట్పుట్ సమ్వాట్ బెటర్ అనిపించింది ఈక్వలైజర్స్తో పోలిస్తే. సో ఓవరాల్గా నాకు చెప్పాలంటే సౌండ్ క్వాలిటీ వైజ్ కంప్లీట్ ఫ్లాట్ సౌండ్ అండి. అండ్ సో నాకైతే అంత గొప్పగా నచ్చలేదు సౌండ్ క్వాలిటీ. నాకు ఆల్వేస్ నాయిస్తో ఎందుకో ఎవ్రీ టైం ఇదొక హెడ్సెట్ అనే కాదు, ప్రతి హెడ్సెట్లో కూడా నాకు నాయిస్తో ఒకటే ప్రాబ్లం ఉంటుంది, సౌండ్. ప్రతి ఆస్పెక్ట్లో వాళ్ళు క్లియర్గా మంచి ప్రోడక్ట్ తీసుకొస్తారు, కానీ చివరి విషయంలో వచ్చేసరికి సౌండ్ క్వాలిటీ దగ్గర దెబ్బ అయిపోతుంది. ఈవెన్ మన ఛానల్లో కొన్ని అన్బాక్సింగ్ ఉంటాయి నాయిస్ ప్రోడక్ట్స్ ప్రీవియస్గా, సో అన్నీ బాగుంటాయి కానీ అండ్ చివరికి వచ్చేసరికి మనకి సౌండ్ క్వాలిటీ దగ్గర దెబ్బ అవుతుంది. అదొకటే ప్రాబ్లం నాయిస్తో. సేమ్ ఇప్పుడు కూడా నాకు అదే జరిగింది. సో సౌండ్ క్వాలిటీ వైజ్ నేనైతే సాటిస్ఫై అవ్వలేదండి. సో కంప్లీట్ ఫ్లాట్స్, వోకల్స్ కానీ ట్రిబుల్స్ కానీ బేస్ కానీ అండ్ పీక్ లెవెల్ వాల్యూమ్ కూడా ఉంటుందన్నమాట. బట్ ఈవెన్ ద క్వాలిటీ కూడా, ఆడియో కూడా కొంచెం క్లియర్గా అనిపించదు మనకి, కొంచెం చాలా లోగా ఉంటుందన్నమాట. వోకల్స్ కొన్ని సాంగ్స్ వినేటప్పుడు వోకల్స్ అనేవి చాలా లో అయిపోతాయి, అదొకటి ప్రాబ్లం. సో నాకు ఓవరాల్ చెప్పాలంటే నాకైతే అంతగా నచ్చలేదు సౌండ్ క్వాలిటీ. అండ్ నెక్స్ట్ మాట్లాడుకోవాల్సిన బ్యాటరీ అండి. సో బ్యాటరీ విషయంలో చెప్పాలంటే డెఫినెట్లీ ఎక్సలెంట్ బ్యాటరీ బ్యాకప్.
సో ఇది వాళ్ళు చెప్పిన దాని ప్రకారం అయితే ఇది మనకి సో 24 అవర్స్ ప్లేబ్యాక్ టైం వస్తుంది అంటున్నారు. నాకైతే మోర్ దాన్ 22 అవర్స్ వచ్చిందండి, మోర్ దాన్ 22 అవర్స్. సో అందులో నేను ఈవెన్ కాల్స్ ఉన్నాయి అండ్ గేమింగ్ కూడా టెస్ట్ చేశాను. సో నెక్స్ట్ చెప్తాను మీకు. సో అన్ని రకాలుగా టెస్ట్ చేశాను కంప్లీట్గా. సో నాకైతే బ్యాటరీ బ్యాకప్ వైజ్ అండ్ ఎవరైతే ఎక్కువగా ట్రావెల్ చేస్తారో డెఫినెట్లీ రికమెండ్ చేయొచ్చు వాళ్ళకి. సో ఇది ఓవరాల్గా బ్యాటరీ రివ్యూ అండి. అండ్ నెక్స్ట్ మాట్లాడుకొస్తుంది గేమింగ్ వైజ్ చెప్పాలంటే విత్ వైర్ టెస్ట్ చేశాను, వితౌట్ వైర్లెస్ నేను టెస్ట్ చేయలేదండి. సో వైర్డ్ అయితే నాకు పర్వాలేదు, బాగానే ఉంది. కాకపోతే కొన్ని సౌండ్స్ ఏవైతే ఉంటాయో అవి మనం 100% వాల్యూమ్లో పెట్టినా కూడా మనకి అంత గట్టిగా వినిపించవు అనమాట. అది ఇప్పుడు సౌండ్ ప్రాపర్గా వినిపించకపోతే మీరు గేమింగ్కి యూస్ చేయడం పెద్ద యూస్ఫుల్ కాదు. ఇప్పుడు సౌండ్ వినిపించకపోతే కొన్ని సౌండ్స్ క్లియర్గా వినిపిస్తాయి, అనేది హెవీ సౌండ్స్, దగ్గరికి వచ్చిన సౌండ్స్ అవి బాగానే ఉంటాయి. కొంచెం లాంగ్ ఉన్నా కానీ అండ్ ఫైరింగ్ ఏ సైడ్ నుంచి వస్తుంది అనేది కరెక్ట్గా మనం జడ్జ్ చేయలేము. అదొకటి ప్రాబ్లం రీస్ చేస్తాను నేను ఓవరాల్గా. బట్ పర్వాలేదు గేమింగ్కి. సో వైర్డ్ యూస్ చేస్తే పర్వాలేదు అనిపించింది నాకు ఓవరాల్గా. ఈవెన్ సౌండ్ అవుట్పుట్ కూడా ఈవెన్ ఫైర్ చేసేటప్పుడు గన్ ఫైరింగ్, సో అది కూడా కొంచెం స్మూత్గానే వచ్చింది. నాకైతే ఇరిటేటింగ్ సౌండ్ అయితే ఏం లేదు. సో క్లీన్గానే ఉంది. బట్ ఓన్లీ ద ప్రాబ్లం అయితే సౌండ్ క్వాలిటీ. సో నాకు ఇది ఓవరాల్గా అనిపించింది ప్రోస్ అండ్ కాన్స్ అండి దీంట్లో. నాయిస్ పవర్ వైర్లెస్ ఇయర్ ఫోన్స్. సో ఓవరాల్గా తీసుకోవచ్చా లేదా ఈ బడ్జెట్లో? నేను పర్చేస్ చేసినరికి 3099 రూపీస్, 1399 రూపాయలు. ఈ బడ్జెట్లో తీసుకోవచ్చా లేదా అంటే నేను దీంతో కంపేర్ చేస్తే సౌండ్ కోర్ మనకి క్యూట్ అని చెప్పి ఒకటి ఉంటుంది హెడ్సెట్. సో నేనైతే అది రికమెండ్ చేస్తానండి కంప్లీట్గా. డెఫినెట్లీ అది రికమెండ్ చేస్తాను. లేదు అది కూడా నాకు నచ్చలేదంటే మీకు వేరే ఆల్టర్నేటివ్ అయితే చూడొచ్చు నాకు తెలిసినంత వరకు. నేనైతే ఇది ఒక్క సౌండ్ క్వాలిటీ వైజ్ తప్పితే మిగిలిన ప్రతి ఆస్పెక్ట్లో ఎక్సలెంట్గా ఉంది. డిజైన్ కానీ, బిల్డ్ క్వాలిటీ కానీ, కాల్ క్వాలిటీ కానీ అండ్ ఈవెన్ బ్యాటరీ బ్యాకప్ కూడా చాలా ఎక్సలెంట్గా ఉన్నాయి. బట్ ఓన్లీ ప్రాబ్లం సౌండ్ క్వాలిటీ. నాయిస్ అది కొంచెం అది అడ్జస్ట్ చేసుకుంటే మాత్రం, అది నెక్స్ట్ తెచ్చే ప్రోడక్ట్లో అది సర్చ్ చేసుకుంటే మాత్రం డెఫినెట్లీ దిస్ బెస్ట్ ప్రొడక్ట్స్ అవుతాయండి నాయిస్ ప్రొడక్ట్స్. సో ఇది ఓవరాల్గా. సో ఎవరైతే ఎక్కువగా ట్రావెల్ చేస్తూ ఉంటారో, ఎక్కువ కాల్ క్వాలిటీ కావాలనుకుంటారో అండ్ కొంచెం సౌండ్ క్వాలిటీ పర్వాలేదు అనుకుంటారో, సో బిల్డ్ క్వాలిటీ డిజైన్ వైజ్ ఎవరికైతే మంచిగా ఉండాలనుకుంటారో వాళ్ళు డెఫినెట్లీ రికమెండ్ చేస్తాను. ఎవరైతే మేజర్గా ఓన్లీ సౌండ్ క్వాలిటీ ఆస్పెక్ట్లోనే తీసుకుంటారో అండ్ ఎవరైతే ఎక్కువగా గేమింగ్ పర్పస్ మీద తీసుకుంటారో, అఫ్కోర్స్ గేమింగ్కి అయితే రికమెండ్ చేయను. బట్ కొన్ని హెడ్సెట్స్ ఈ మధ్య ఆల్రెడీ వచ్చాయి మనకి, లైక్ బోట్ రాకర్స్ 425 ఉంది కదా, సో అది లో లైటింగ్స్తో వస్తుంది. సో అలాంటి హెడ్సెట్ తీసుకుంటే బెటర్ నాకు తెలిసినంత వరకు కంపేర్ టు దిస్ వన్. సో ఓవరాల్గా ఇది నాయిస్ పవర్ వైర్లెస్ ఇయర్ ఫోన్స్ అన్బాక్సింగ్ అండ్ ఫుల్ రివ్యూ. మళ్ళీ నెక్స్ట్ అన్బాక్సింగ్లో మళ్ళీ కలుద్దాం. జై హింద్. మీరు మరీ టూ మచ్ అండి బాబు. నాకు ఇలాంటివంటే సిగ్గు కొంచెం. ఓ మనం కదా. ఆ ఒక్క మాటతో లేచి 2 జేబుల్లో చేతులు పెట్టుకుని నడుచుకుంటూ వెళ్ళిపోతున్నాను. నేను ఎక్కడికి వెళ్తాను కూడా నాకు తెలియదు.